건 약간 뻔한 냄새가 좀 나가지고 저 못 먹겠더라고요. 그냥 원래 물에 타 먹으려고 샀는데 그래서 코스트코를 요리할 때만 먹었어요. 못 먹겠더라고요. 막 사람들이 막 좋다고 막 그래가지고 샀는데 맛을 약간 이상한 맛이 나더라고요. 약간 뭐지 우리나라하고 좀 정글이 안 맞는 맛? 그래서 그 다음에 물 채워주시면 돼요. 물을 넣어요? 물을? 네, 물 넣으시면 돼요. 두 배. 요거 지금 물 하나 받아놓은 거거든요. 한 번 되려나? 이게 너무 많이 넣으면 돼요. 네, 다 드시면 돼요. 힘들 것 같은데 카드다가 주시면 안 들어가네. 근데 종이컵에 2개의 물을 넣으면 돼요. 네, 그죠. 그렇게 하면 되는데. 그냥 거기 가득 될 때까지 넣으면 되는 거 아니에요? 그럴 것 같아요. 아니면 여기다가 또 하시면 돼요. 한번 갔었네. 이게 제가 혼자 할 때는 되게 많이 남아가지고 이거 한 명이 충분할 줄 알았는데 어디 가세요? 어떻게 딱 두 번 오실라? 그러네. 집에 가서 만들어 와야 되겠다. 아 정말 이런 황당할 때가. 뭐가 모자라요? 이거 식초를요 아. 이거 사갖고 왔는데 새 거를 뜯었거든요. 그래서 여기 두고 간 거를 제가 그냥 집에 갖다 놔야지 갖고 갔는데 딱 그게 다 있어야 딱 맞았나 봐요. 다시 해야 될 것 같아요. 이제 맛봐야 돼. 그러면 이거는 소스는 그러면 이렇게 해놓고 며칠 있다고 먹는 거예요? 며칠 그냥 요즘에 날씨가 더우니까 그냥 실온에다가 한 반나절 정도 두셨다가 그다음에 냉장고에 넣어서 시원하게 그냥 피자나 뭐 느끼한 거 드실 때 같이 드시면 돼요. 날씨가 지금 너무 뜨뜻미지근해갖고 냉장고 안 넣어요. 처음엔 안 넣어도 되고요. 오늘 넣지 마시고 내일 드세요. 그래 약간 시원하게 드시면 좋아요. 물김치가 그냥 볶음까지 피자나 아니면은 뭐 물 넣으셔야 되는데 네네. 아이고. 오늘은 밖에 내일 냉장고인데. 네, 내일 냉장고. 펴셔도 돼요. 그냥 시원하게 해서 그냥 드셔도 되더라고. 약간 지금 제가 지금 된장을